안녕하세요, 지디슨입니다. 오랜만에 꿀팁 하나 알려드릴 건데요. 일단 다이스 청소기 청소해도 냄새가 납니다. 이 필터는 물로 빨고 건조시킨 다음에 조립했는데도 불구하고 며칠 있으면 또 냄새가 나기 시작하죠. 이와 똑같이 V6도 냄새가 좀 납니다. 요 냄새 한번 없애는 방법 알려드리겠습니다. 일단 어느 정도 청소는 해 놓으시고요. 이렇게 세탁용 향기 지속제라고 있습니다. 요거를 많이는 필요 없고요. 적당량을 덜어서 청소기로 흡입시켜주면 됩니다. 이 정도씩만 흡입해주시면 이렇게 안에서 먼지를 먹어도 향기로운 냄새가 납니다. 여태까지 써본 결과 한 2주 이상 지속되는 것 같습니다. 그리고 청소 후 이제 탈탈 털어버리고 또 한번 넣어 주셔야 됩니다. 이렇게 하시면 냄새 없이 청소기를 사용할 수 있습니다. 이상입니다.